등산에 나섰다 실종된 70대 한인 남성이 3일 만에 극적으로 구조됐습니다. 송 씨는 모닥불을 피우고 눈을 머금며 버텼다고 말했습니다. 최근 LA 한인타운에 차량 절도 피해가 2배 가까이 급증한 것으로 나타났습니다. 자동차 부품 가격이 크게 올랐기 때문입니다. 차기 LA 시장으로 누구를 꼽을 거냐는 질문에 10명 중 4명은 아직 결정하지 못했다고 답했습니다. 예비선거는 오는 6월 치러집니다. 팬데믹으로 지난 2년 동안 열리지 못했던 LA 한인 축제가 올해는 개최될 전망입니다. 축제재단은 올해 모든 수익금을 한인 사회에 환원할 예정입니다. 우크라이나를 둘러싼 긴장이 크게 고조되면서 오늘 뉴욕 증시는 크게 하락했습니다. 나스닥은 2.9%나 떨어졌습니다. 캘리포니아 주정부가 전국에서 처음으로 코로나19를 엔데믹, 즉 풍토병으로 전환하고 대응 전략 수립에 나섰습니다. 잠시 후에 자세히 전해드리겠습니다. 모닥불을 피우고 눈을 먹으며 버텼다. 정말 영화에 나올 법한 일입니다. 등산에 나섰다 실종된 70대 한인 남성이 3일 만에 극적으로 구조됐습니다. 전영훈 기자가 전하겠습니다. 모닥불을 피워 추위와 싸우고 눈을 먹으면서 배고픔을 참았습니다. 지난 15일 LA에서 북쪽에 위치한 마운트 피노스로 등산에 나섰다가 실종된 70대 한인 송가펀 씨. 실종 3일째인 오늘 지역 주민의 도움으로 발견돼 가족 지인들과 재회했습니다. Honestly, I was so incredibly moved and touched. My entire family was by the outpouring of support. You know, everyone sending thoughts, prayers, messages, even complete strangers. 정말로 감사합니다. 송 씨는 한인 산악동호회 회원으로 경험 많은 등산가로 알려졌습니다. 실종당한 날 홀로 산행에 나섰던 송 씨는 갑작스러운 겨울 폭풍으로 길을 잃었습니다. 산의 반대편을 향해 이틀간 내내 걸어 결국 지역 주민에게 발견된 겁니다. Gabsong has been located safe, in good condition. He was located in the Lockwood Valley area by a private citizen. 발견 후 병원에서 검진을 받은 송 씨는 건강에 큰 이상이 없어 가족들과 바로 집으로 귀가한 것으로 알려졌습니다. LA에서 SBS 전영웅입니다. 캘리포니아 주정부가 전국에서 처음으로 코로나19를 엔데믹, 즉 풍토병으로 전환하고 대응 전략 수립에 나섰습니다. 지난 2년 팬데믹 기간 동안 겪은 경험과 지식을 토대로 코로나19를 감기처럼 공존할 수 있도록 대응 전략을 다시 세우겠다는 겁니다. 게빈 뉴섬 주지사는 이 계획을 백신 주사와 마스크 등 7개 단어의 앞글자를 따 스마터라고 명명했습니다. 주정부는 영업 제한이나 셧다운 같은 행정명령은 제한하고 방역 지침을 일상생활에 접목할 예정입니다. 또 마스크를 비축하고 백신 접종을 독려하는 등 코로나가 재확산할 경우에 대비해 민간 기업과의 협력 체계도 구축해 놓는다는 계획입니다. 뉴섬 주지사는 코로나 종식은 없다면서 일상생활 속 방역을 준비해야 한다는 점을 거듭 강조했습니다. 자고 일어나니 내 차가 사라졌다. 정말 황당하겠죠. 최근 LA 한인타운에 차량 절도 피해가 2배 가까이 급증한 것으로 나타났습니다. 자동차 부품 가격이 크게 올랐기 때문입니다. 이사면 기자가 취재했습니다. 얼마 전 LA 한인타운에서 벤 차량을 도난당한 60대 한모 씨. 경찰이 얼마 후 도난당한 한 씨의 벤을 찾았으나 값나가는 자동차 부품을 절도당한 상태였습니다. 촉매 변화 장치를 비롯해 자동차 배터리 등 $3,000 상당의 자동차 부품을 절도범들이 훔쳐간 겁니다. 차가 어디에 있으니까 픽업 해가라고 연락이 왔더라고요. 그래서 차를 다 파손시켜가지고 가져갈 건 다 잘라갔어요. 최근 물류대란 등으로 인해 차량 부품 가격이 고공행진하면서 차량을 통째로 훔친 뒤 부품을 떼어 판매하는 절도범들이 날뛰고 있습니다. LAPD는 지난해 올림픽 경찰서 관할 구역에서 도난당한 차량은 1,329대로 집계했습니다. 지난 2019년과 비교해 무려 82%나 증가한 수치라고 경찰은 설명했습니다. Unfortunately, what they do is they take those Cadillac converters and they turn that in, they recycle it for cash because there's precious metals inside of it. Okay. You know, that has always been somewhat of a problem in the city of LA. LA 한인타운의 한 정비소는 손님의 20% 정도가 차량 부품을 훔쳐가 정비소를 찾고 있습니다. 자동차를 가져가서 캐들릭 컨버터가 여러 개가 있거든요.
두 개도 하나일 수도 있고 두 개일 수도 있고 세 개에서 네 개일 수도 있으니까 그 차를 통째로 가져가서 다 분해시켜 가지고 캐딜락 컴버를 팔고 그 차는 그냥 버려버리는 경우도 있고. 경찰은 차량 절도 범죄를 예방하기 위해 차고나 밝은 곳에 주차할 것을 당부했습니다. LA에서 SBS 이사면입니다. 지금 당장 선거를 진행하면 누구를 차기 LA 시장으로 꼽을 거냐는 질문에 10명 중 4명은 아직 결정하지 못했다고 답했습니다. LA타임스가 UC 버클리 정치학 연구소와 함께 실시한 여론조사 결과에 따르면 40%는 아직 지지하는 특정 후보가 없다고 답한 것으로 나타났습니다. 후보 중에는 캐런 베스 연방 하원의원이 지지율 32%로 압도적으로 유력했습니다. 케빈 델레온 LA 시의원과 사업가 리 카루소가 각각 지지율 8%로 그 뒤를 따랐습니다. 정치 전문가들은 올해 선거의 투표율은 역대 가장 높은 것으로 전망되는 만큼 이 지지 후보를 결정하지 못한 응답자 40%의 표심이 관건이라고 분석했습니다. 예비선거는 오는 6월 치러집니다. 네, 요즘 가솔린 가격 연일 최고치를 경신하며 $5에 육박하고 있습니다. 이 대면 수업이나 사무실 출근이 재개되고 있는데 부담되는 가스값 때문에 카풀을 선택한 한인들이 늘고 있다고 합니다. 김윤아 기자가 취재했습니다. 오늘 오후 가솔린 가격이 $4 89센트입니다. 사실상 $5에 가깝습니다. 최근 남가주 지역의 가솔린 가격은 2주 연속 상승세를 기록하며 고공행진을 이어가고 있습니다. 평균값은 $4 75센트로 사상 최고치를 경신했습니다. 지난해보다 약 35%나 오른 것입니다. I think the highest prices was yesterday. We had at 473. We had at 473. Well, summer it always peaks up a little bit more. So yes, probably it will go higher. I think it's a burden to everybody. 현재 캘리포니아주 평균 가솔린 값은 갤런당 약 $4 72센트. 전국 평균인 $3 52센트보다도 무려 $1 이상 높습니다. 이건 필요한 경우에 내 발휘돼 주는 자동차는 있어야 되기 때문에 우선적으로 한 45불, 48불 들어갔거든요. 근데 요즘은 풀탱크가 안 되네요. 네. 학생들에게는 더 큰 부담입니다. 비대면 수업에서 대면 수업으로 바뀌면서 어쩔 수 없이 차를 이용해야 하는 상황에 카풀을 선택할 수밖에 없다고 말합니다. 제 주변에 있는 친구들이랑 이제 같이 연락 많이 하면서 최대한 많이 카풀하려고 지금 알아보고 있어요. 버스나 걸어 다닐까 지금 생각하고 있어요. 네. 모든 게 다 오르면서 한인들의 한숨이 더 깊어지고 있습니다. LA에서 SBS 김윤아입니다. 가스값만 오른 게 아닙니다. 남가주 지역의 아파트 렌트비도 크게 오른 것으로 나타났습니다. 남가주 지역의 월 렌트비 중간값은 $2,744를 기록했습니다. 이는 지난해에 비해 13%나 오른 수치입니다. USC 공공정책학 게리 페인터 교수는 부동산 가격이 크게 상승한 만큼 렌트비가 상승한 것은 놀라운 현상이 아니라고 분석했습니다. 그러면서 앞으로도 렌트비 상승세는 계속될 거라며 퇴거 조치가 잇따를 수 있다고 내다봤습니다. 세입자 보호단체는 세입자들은 자신의 권리를 제대로 이해하는 것이 어느 때보다 중요하다고 강조하기도 했습니다. 네, 4주 연속 하락세를 이어가던 신규 실업수당 청구 건수가 지난주 깜짝 증가했습니다. 연방노동부는 지난주 신규 실업수당 청구 건수가 24만 8천 건으로 집계됐다고 밝혔습니다. 전주보다 2만 3천 건 증가한 수치며 전문가 전망치인 21만 8천 건보다도 크게 상회했습니다. 전문가들은 노동자들이 단기간 이직과 퇴직을 하는 수준으로 보인다며 예상을 벗어난 깜짝 증가세는 올해는 지속되지 않을 것으로 내다봤습니다. 다음 소식입니다. LA에서 열리는 유일한 PGA 투어 대회 제네시스 인비테이셔널이 오늘 개막했습니다. 대회 첫 라운드부터 톱 랭커들의 치열한 경쟁을 펼쳤는데요. 이재경과 데닐리 등 한인 선수들도 중상위권에 포진하며 선전을 펼쳤습니다. 전영훈 기자의 보도입니다. PGA 투어 톱 랭커들의 별들의 전쟁 제네시스 인비테이셔널. 오늘 펼쳐진 대회 첫 라운드에서는 칠레의 호아킨 니만이 6언더를 몰아치며 단독 선두에 나섰습니다. 바로 전 대회 피닉스 오픈에서 우승하며 상승세를 타고 있는 스코티 셰플러도 좋은 출발을 보였습니다. 5언더를 치며 조던 스피스와 함께 공동 2위에 포진했습니다.
Finally got out of the first off group, so that was nice. No, I didn't feel much different. I think it took me a little while to kind of get going. Early prom yesterday, early round today, coming off last week. I didn't really get as much rest as I wanted to, but I'll get some rest this afternoon. 한인 선수 가운데는 김시우가 2언더를 치며 공동 22위를 기록해 가장 좋은 성적을 냈습니다. 뉴질랜드 한인 데니리는 1언더로 공동 44위, 임성재는 2분파, 그리고 케빈 나는 1오버파를 쳤습니다. 이번 대회에서 타이틀 스폰서 제네시스는 플래그십 세단 G90를 미주 최초로 일반 공개했습니다. 제네시스 브랜드를 상징하는 크레스트 그릴과 두 줄의 후면 램프로 역동적인 디자인을 완성했습니다. 조명과 음악 등을 한 번에 조작하는 감성 사양의 뱅앤올룹슨 23개 스피커와 무중력 뒷좌석 시트까지 최신 기술이 모두 탑재됐습니다. Highest level of capability, of technology, and even driving dynamics. You mentioned G70 being a really fun car to drive and being really dynamic. This G90 is as well, right? So there's some capabilities like, for example, rear wheel steering, air suspension with multi-chambers. It's all about, even a car of this size still making it feel exciting and fun to drive, no matter what, who the buyer is. 최정상 골퍼들의 멋진 경기와 제네시스 최신 모델을 직접 체험할 수 있는 제네시스 인비테이셔널은 오는 일요일까지 펼쳐집니다. LA에서 SBS 전영웅입니다. 네, 팬데믹으로 지난 2년 동안 열리지 못했던 LA 한인 축제가 올해는 개최될 전망입니다. LA 한인 축제재단은 어제 열린 이사회에서 올해 축제 주제를 한류의 힘으로 회복과 화합으로 정했습니다. 축제는 오는 9월 20일부터 25일까지 나흘간 개최됩니다. 116개의 한국 농수산품 부스 등 모두 200여 개가 넘는 부스가 마련될 예정입니다. 아까 주제 똑같이 한류의 힘으로 회복과 화합을 하자고 저는 말씀을 드리고 싶습니다. 저희들이 최선을 다해서 먹거리 또 볼거리 또 살거리를 갖다가 최대한의 충족하게 저희들이 만들 준비를 하겠습니다. 축제재단은 필수적인 재단 운영비를 제외한 올해 축제의 모든 수익금을 한인사회에 환원한다고 밝혔습니다. 또 올해는 새로운 이사진을 적극 영입해 현재 4명인 이사회를 더욱 확장한다는 방침입니다. 네, 러시아 병력 철수에 진위를 놓고 미국을 비롯한 서방과 러시아 사이의 공방이 오가면서 대화가 진전되지 못하고 있습니다. 바이든 대통령은 며칠 안에 침공이 이루어질 가능성이 높다고 강조하기도 했습니다. 이 소식은 워싱턴에서 김윤수 특파원입니다. 바이든 미국 대통령은 러시아의 병력 철수 주장을 위장작전으로 규정했습니다. 오히려 더 많은 군대를 적경으로 이동시켰다며 며칠 안에 침공이 이루어질 수 있다고 강조했습니다. Every indication we have is they're prepared to go into Ukraine, attack Ukraine. My sense this will happen within the next several days. 블링컨 미 국무장관은 예정에 없던 유엔 안보리 회의에 참석했습니다. 전쟁 시작을 위해서가 아니라 전쟁을 막기 위해 회의에 나왔다며 외교만이 우크라이나 사태의 해결책이라고 말했습니다. 이를 위해 러시아 외무장관과의 대면 회담을 제안했다고 덧붙였습니다. There's another choice Russia can still make if there's any truth to its claim that it's committed to diplomacy. Diplomacy is the only responsible way to resolve this crisis. 러시아는 앞서 우크라이나에 대한 미국의 무기 공급 중단과 동유럽 주둔 미군 철수 등의 내용을 담은 안전보장 협상안을 다시 미국에 전달했습니다. 러시아 외무부는 거듭 우크라이나 침공 계획이 없다면서도 안전보장안에 동의하지 않으면 군사적 대응에 나설 거라고 경고했습니다. 이런 가운데 러시아가 미국의 러시아 외교관 추방에 대한 대응 조치라며 미국 부대사를 추방하면서 미국과 러시아 사이의 긴장은 더욱 고조되고 있습니다. 워싱턴에서 SBS 김윤수입니다. 어제는 우크라이나에서 정부군이 친러시아 반군들의 동부 지역을 포격했다는 뉴스가 러시아 매체에 일제히 보도돼 한때 긴장감이 높아졌습니다. 뉴욕에서 김종훈 특파원이 보도합니다. 친러시아 반군이 실질적으로 지배하고 있는 우크라이나 동부 돈바스 지역. 러시아 매체가 오늘 우크라이나가 이 지역을 박격포 등으로 4차례 공격했다고 보도하면서 긴장감이 최고조에 달했습니다. 하지만 우크라이나는 즉각 반박했습니다. 오히려 반군이 정부군 진지들을 포격했으며 자신들은 반격하지 않았다는 겁니다. 진실공방 속에 러시아가 우크라이나 침공의 빌미를 만들려는 게 아니냐는 의혹도 제기됐습니다.
미국은 러시아가 우크라이나로부터 공격받은 것처럼 꾸며 침공 구실을 만들 수 있다고 경고해왔습니다. We certainly believe that they will continue to use false flag operations, efforts to deceive, lay a predicate for war. 러시아는 우크라이나 접경 지역에서 군 병력을 철수하고 있다며 연이틀 증거 자료를 공개했습니다. 이에 대해 미국은 러시아군이 철수하기는커녕 오히려 7,000명 더 늘었다고 밝혀 군사적 긴장감이 당분간 이어질 것으로 보입니다. 이런 가운데 미국의 해리스 부통령과 블링컨 국무장관은 유럽을 찾아 나토 동맹국들과 공조를 강화할 방침입니다. 뉴욕에서 SBS 김종원입니다. 우크라이나를 둘러싼 긴장이 크게 고조되면서 뉴욕 증시는 하락했습니다. 이에 부진한 경제 지표까지 발표되면서 나스닥은 2.9%나 떨어졌습니다. 이사면 기자입니다. 뉴욕 증시가 또다시 요동치고 있습니다. 롤러코스터 장을 이어가던 뉴욕 증시가 러시아와 우크라이나 사이의 긴장 고조에 급락했습니다. 특히 기술주 중심인 나스닥 지수가 2.88% 폭락하면서 직격탄을 맞았습니다. 엔비디아의 주가는 예상치를 웃돈 실적 발표에도 7% 이상 하락했습니다. 소프트웨어 업체인 팔란티어 주가도 15% 이상 폭락했습니다. S&P 500 지수도 2.12% 미끄러졌고 다우 지수는 1.78% 내려갔습니다. 러시아와 우크라이나를 둘러싼 긴장이 크게 고조되면서 주식시장은 일제히 하락 마감했습니다. 전문가들은 우크라이나 내 정부군과 반군 간의 폭격으로 전쟁 우려가 커지면서 투자 심리를 꺾었다고 분석했습니다. 전쟁 위험이 다시 커지면서 10년물 국채 금리는 장중한 때 1.95%까지 하락하기도 했습니다. 투자가들이 위험자산에서 안전자산으로 옮겨 타면서 금값은 1% 올라 온스당 1,900달러를 기록했습니다. 러시아와 우크라이나의 뉴스가 투자 심리를 좌우하면서 당분간 롤러코스터장은 이어질 전망입니다. LA에서 SBS 이사면입니다. 네, 오늘 LA 카운티의 일일 신규 확진자 수는 3,300여 명으로 3.9%의 양성 판정률을 보이고 있습니다. 전국의 각 지역 주요 한인사회 소식을 이원정 기자가 정리했습니다. 할리우드 차병원이 상처 전문 치료센터를 오픈했습니다. 할리우드 차병원은 이 치료센터는 당뇨성 발궤양과 정맥궤양, 욕창, 골수염 등 복잡하고 잘 아물지 않는 상처를 전문적으로 치료하게 된다고 설명했습니다. 또한 최첨단 의학기술과 전문 의료진, 탄탄한 프로토콜을 토대로 환자별 진단과 맞춤 치료를 제공하게 됩니다. 한인 2세 여성 변호사가 오렌지 카운티 수피리어 코트 첫 판사에 도전합니다. 가정법 전문 변호사인 제시카 차 변호사는 현직 판사가 은퇴하는 제28호 법정 판사 선거를 위한 서류를 제출했다고 밝혔습니다. 차 변호사는 OC 수피리어 코트 판사는 백인 남성들이 대부분으로 다양성이 없고 검사 출신 판사들이 주류를 이루고 있어 변화가 필요하다며 지지를 당부했습니다. 지난해 11월 팰리세이즈 팍에서 한인 여성을 치고 달아난 뺑소니 용의자가 체포됐습니다. 펠팍 경찰은 포트리에 거주하는 압둘라 카라블루트가 지난해 펠팍 이스트 에드셜 블루버드와 이스트리 교차로 인근에서 60대 한인 여성 보행자를 치고 그대로 도주한 혐의로 체포했다고 밝혔습니다. 이 한인 여성은 중상으로 병원에서 치료를 받고 현재는 퇴원한 상태로 알려졌습니다. 버지니아 페어팩스 카운티 일대에 강도와 절도 사건이 잇따라 주의가 요망됩니다. 경찰은 최근 레스토랑에서 식사를 하는 손님들의 가방을 노리거나 주차장에서 소지품을 빼서 달아나는 사건이 급증하고 있다며 주의할 것을 당부했습니다. 샌호세 최대 쇼핑몰인 웨스트필드 벨리 페어볼 주차장이 유료화되면서 쇼핑객들과 직원들의 불만이 높아지고 있습니다. 쇼핑객들은 주차요금은 첫 2시간은 무료지만 그 후부터 시간당 1달러며 몰에서 일하는 종업원들도 월 40달러의 주차료를 내야 한다며 불만을 나타냈습니다. 관리업체인 웨스트필드 코퍼레이션은 많은 사람들이 몰 주차장에 주차를 하고 다른 곳으로 출근하는 것을 막기 위해 주차장을 유료화했다고 설명했습니다.
등산에 나섰다가 실종된 한인들의 소식 가끔 나옵니다. 들을 때마다 정말 가슴이 철렁합니다. 이번에 실종된 한인 송가펀 씨는 무사히 극적으로 구조됐습니다. 정말 다행입니다. 이 산속에서는 방향이 헷갈리기 쉬워 길을 잃게 되는 경우가 많다고 합니다. 항상 조심하셔야겠습니다. 뉴스 마치겠습니다. 시청해주신 여러분 고맙습니다.